น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการสงฆ์สมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ มาด้วยความเคารพ และขอเจริญสุขเจริญธรรมมายังโยมป้อโยมแม่ อันมีป้อมอนแม่มอน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ที่ติดตามรับฟังธรรมะยามบ่ายทางสถานีวิทยุพระพุทธศาสนา และจริยธรรมจังหวัดเชียงใหม่ 96 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณไป ณ อาคารสุเทพสุพรหมครุประชา ข้างหอพญาเมืองราย ใจ๋กลางเมืองเชียงใหม่ ส่งคืนยังวัดพระธาตุดอยสุเทพ ราชวรวิหาร วัดหลวง โดยความมีน้ำใจ๋ของป้อครูวันรบ นามวงศ์พรหม ผู้อำนวยการใจดี ยังสถานีวิทยุแห่งนี้ และขอบคุณในความเมตตาธรรมของท่านอาจารย์พระมหาประสิทธิ์ ประสาทธิโก ผู้คอยเกาะลิงก์และส่งสัญญาณไปถึงยังผู้มีคลื่นหัวใจ๋อันเป๋นธรรมะ ผู้มีคลื่นหัวใจ๋อันแนบแน่น ในพระรัตนตรัย วันนี้เฮาก็มาอยู่กับกั๋น ในวันตี้ 1 เดือนเมษายน พุทธศักราช 2568 เป๋นวัน เป๋นเดือนแห่งเทศกาลสงกรานต์ หรือว่าเป๋นวันสารทไทย หรือว่าเป๋นเดือนตี้จะเข้าสู่ศักราชใหม่ของพระกระเทินล้านนาของเฮาแหมบ่กี่วันตังหน้า โยมป้อโยมแม่ เป๋นสิ่งตี้บุคคลเฮานั้น จะได้ว่าเวลาวิถีชีวิตของคนเฮานั้น มันผ่านไป ผ่านไป ถ้าเฮายังมัวแห่งหลงระเริงเพลิดเพลินกับในความเป๋นอยู่ บางครั้งบางคราวคนเฮานั้น เมื่อเฮาบ่มีโรคภัยไข้เจ็บมาเบียดเบียน เหมือนกับว่าเฮาจะอยู่บนโลกนี้เป๋นอมตะ แต่ตี้จริงแล้วมันก็บ่มีสามารถใผตี้จะหนีป๊นแห่งวัฏสงสาร แห่งธรรมชาติ แห่งความเป๋นไปของมนุษย์ของผู้คนเฮา เกิดมาแล้วก็จะต้องแก่ แก่แล้วก็จะต้องเจ็บ เจ็บแล้วก็ต้องต๋าย ถ้าเฮายังมีบุญญาบารมี เฮาได้ทำสิ่งดีๆ เอาไว้ เฮาก็จะได้กลับมาได้สั่งสมบุญญาบารมีแหม หรืออาจจะไปเกิดในสู่ภพภูมิตี้ดี จะเป๋นภพแห่งบนฟากฟ้า หรือว่าภพเตวดา ภพแห่งพรหม ถ้าว่าเฮามีความประพฤติในสิ่งตี้เลวร้าย อยู่ยามเป๋นคนก็สร้างแห่งความเดือดร้อนหื้อกับครอบครัว แม้จะจากไป ก็ทำหื้อผู้คนนั้นได้สาปแช่งต่างๆ นานา เหมือนกับพระเทวทัตอย่างนี้เป๋นต้น โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ฉะนั้นมีกำของครูบาอาจ๋ารย์สมัยลูกตุ๊เป๋นเณรอยู่วัดพระบาทตากผ้า ก็มีครูบาอาจ๋ารย์ได้สอนว่า กำเป๋นกำของครูบาพรหมจักรเปิ้นว่า อยู่หื้อเปิ้นฮัก จากไปหื้อเปิ้นอาลัยหา อย่าไปอยู่หื้อเปิ้นจัง จากไปหื้อเปิ้นแจ้ง จงอยู่หื้อเปิ้นฮัก โยมป้อโยมแม่ท่านผู้ฟัง ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า สิ่งตี้แห่งความฮักจะเกิดขึ้น นึ่ง มันก็มีแห่งกำว่า ปิยวาจา กำอู้กำจ๋าของคนเฮา สอง ก็คือก๋านยื่นแบ่งปั๋น นั้นก็คือก๋านสร้างทานบารมี ก๋านจ้วยเหลือเอื้อเฟื้อ สาม ก็คือมีความเมตต๋าต่อเปื้อนร่วมโลกตวยกั๋น จะเป๋นมนุษย์หรือสัตว์เดรัจฉานก็ต๋าม ก็จะทำหื้อเฮานั้นเป๋นตี้ฮักของบุคคลอื่น ได้คบค้าสมาคม รวมกั๋นไปว่ามีศีลนี้เอง โยมป้อโยมแม่ท่านผู้ฟัง วันนี้เฮาก็จะมาอยู่กับกั๋น ก่อนตี้จะเข้าสู่รายก๋านนั้น วันนี้ก็มีอนุโมทนา ตะวานี้กะโยมมีสองท่านตวยกั๋น ตี้ได้ทำบุญในก๋านทำบุญซื้อตี้ดิน วันนี้ก็จะปั๋นปอนหื้อเป๋นภาษาเมือง และได้โอกาสหื้อกับโยม ซึ่งมีคนครอบครัวของนางสาวสุชาดา เคียงอมร บ้านจ๊างเผือก ได้ทำบุญแหม 200 บุญญาบารมี และก็มีตางครอบครัวเด็กชายณัชนนท์ นายอนุวัฒน์ อินชัย บ้านท่ากระดาษ แหม 1,000 บุญญาบารมี ขอเป๋นภาษาบาลีสักเล็กสักน้อย หื้อโยมป้อโยมแม่ได้ฮับฟัง ตลอดจ๋นเถิงโยมป้อโยมแม่ท่านใด ตี้อยากจะสร้างบุญกุศล ทำบุญซื้อตี้ดิน ถวายเป๋นสมบัติของพระพุทธศาสนา เป๋นตี้ธรณีสงฆ์ของวัดของวา วัดทุ่งป่าเกร็ด และเป๋นสมบัติของพระพุทธศาสนา เมื่อเป๋นสมบัติของพระพุทธศาสนาแล้ว เป๋นตี้ของธรณีสงฆ์แล้ว ก็จะอยู่นานเท่านาน ตราบโลกแตกสลาย โยมป้อโยมแม่ เฮาสร้างธารวัตถุ เฮาสร้างแล้ว มันก็ยังมีภาระในก๋านฮักษา เฮาสร้างตี้ดิน ก็ถือว่ามันบ่ได้สูญหายไปไหน และก็มีผละอานิสงส์เกิดขึ้นอยู่มากมาย โยมป้อโยมแม่ วันตี้ 15 นี้ ตางลูกตุ๊นั้นก็จะได้ทำบุญผ้าป่าสมทบทุน เพื่อหาทุนทรัพย์เล็กๆ ทุนทรัพย์ทีละเล็กทีละน้อย รวบรวมถ้าเถิง 1 ล้านบาท ก็จะซื้อตี้ดินตี้เปิ้นขาย 1 งาน 52 ตารางวา เอาละ วันนี้ก็โอกาสเป๋นตาน เป๋นภาษาโวหารพื้นเมืองของเฮา สาธุ โอกาสะ สิริวิสุทธิ มากุณฑาปาลาโลสดอุดม พระบรมพุทธาธิรัตนตรัย ผ่านแผ้วพระแก้วเจ้าสามประก๋าน ในดีกากัลละวันนี้ก็เป๋นวันปูจูปกรณา ลักขณาภิ อานุมากศาสนาโคนดม พระบรมติโลกาจารย์ ยังฝังกี้ใจ๋บาน สะเติงเรืองเรือง เปื้อหื้อได้กระทำยังนาปารมี ศีลปารมี ปาไว้เป๋นยอดขอดไว้กับตนตั๋วไปตุ๊กภวชาติใจ๋ใจ๋ รอดเถิงโลกิยะโลกุตตระ มีมรรคผละนิพพานเป๋นเขต เหตุว่า วันนี้ก็เป๋นวันดี เป๋นเดือน 7 เหนือออก 4 ค่ำ พร่ำว่าเป๋นวันอังคารตี้ 1 เดือนเมษายน พุทธศักราช 2568 วันนี้ หมายมีเจ้ามหามูลศรัทธาครอบครัว ของนางสาวสุชาดา เคียงอมร บ้านจ๊างเผือก ได้ทำบุญสร้างบุญกิ๋นทานแหม 200 บุญญาบารมีในก๋านทำบุญซื้อตี้ดิน ท่านหมายมีเด็กชาย ชัด นัชนนท์ นายอนุวัฒน์ อินชัย บ้านท่ากระดาษ พร้อมโดยแม่อุ๊ยยง ได้ทำบุญแหม 1,000 บุญญาบารมี ขอปันโจคปัจจัยหื้อเจ้ามหามูลศรัทธา ได้มีอายุตี้คา โดยเตจะกาละกุศลส่วนนาบุญตานอย่างนี้ ขอจุ่งฮักษา อัตรักษายังศรัทธา ผู้ได้กระทำบุญตั้งแรกแต่เถิงวันนี้ ขอหื้อเจ้ามหามูลศรัทธานั้นได้ยังไปหื้อเจ้ามหามูลศรัทธามีบุญไปเตียมต๋นในเมืองคน และเมืองฟ้า ขอแห่นนาเข้าสู่เนรปาน ยามเมื่อได้เกิดวัฏฏะสงสาร ขออย่าได้ตุ๊กข์ยากไร้อับจ๋น เกิดมาเป๋นคนผู้มีบุญมั่ง ขอหื้อได้เกิดเป๋นผู้ลัง ยามเมื่อเตียวในสงสาร ขอหื้อมีอัจฉริยะจักมา มีตังผืนแผ่นผ้าเครื่องควรทรง มีตังเงินคำเต็มถงบ่ฮู้แห้งขาด ขอหื้อได้จุตั้งใจ๋ตั้งตาน ยามเมื่อเกิดมาในวัฏฏะสงสาร ขออย่ามีพยาธิ ขอหื้อได้นะบุญอย่างนี้ ต๋ามฮักษาหื้อได้สุข อยู่สุขตี้กา มะนาไปจุปี๋จุเดือนจุวันจุยาม จงมีอายุหื้อมันตี้คา 120 วรรษา เตี้ยงมันอย่าได้แหงนเงยไปมา สุขาสุมังจุงมีแก่มหามูลศรัทธา ยังผู้ได้กระทำบุญตี้ก๋านในก๋านทำบุญซื้อตี้ดิน ในวันนี้ก็มีหมายมีครอบครัวนางสาวสุชาดา เคียงมอน บ้านจ๊างเผือก และครอบครัวของนายอนุวัฒน์ และลูกบ่าวเด็กชายนัชนนท์ บ้านท่ากระดาษ ตี้ได้ทำบุญเพิ่มเติม ต ตลอดจ๋นเถิงเจ้ามหามูลศรัทธาตี้ได้กระทำบุญมา ตี้ได้เอ่ยนามไปแล้วก็ดี บ่ได้เอ่ยนามมาก็ดี ขอ พระบุญกุศลนี้จงไปก๊ำจูอุดหนุนหื้อเจ้ามหามูลศรัทธาตังหลาย จงมีผญาปัญญาธรรม ยังจะได้หลงเข้าไปสู่ตี้บ่ดีแปดแง่ ตี้พระพุทธเจ้าบ่แผ่เมตตา จงหื้อเถิงสุขาธิกาสองแห่ง คือว่าชมพูทวีปอันเป๋นตี้แต่งสร้างสมภาร กับตวติงสาอันตี้ดี ปออันตี้ดี อยากก๋านตังขนาดครองธรรม อปรปรเวทนียกรรม จงนำไปแถมเฮา อย่าหื้อได้ตัดกิเลสมัวหมดภัย ในสำนักแห่งพระอริยะเมตไตร อันจะมาตรัสผญาสัพพัญญุตญาณในอนาคตกาลนั้นจะมาไปหน้า นั้นจะได้กาดได้กานั้นจุ่งจักมีจักแต๊ดีหลี จยสิทธิ ธนัง ลาภัง โสตถิ ภคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สัตตา วัสสา จะ อายุ จะ ชีวา สิทธิ ภวันตุ เต วันนี้ก็ได้อนุโมทนากับเจ้าป้อเจ้าแม่ท่านผู้ฟังตี้อยู่ตางบ้านตี้ได้ทำบุญกิ๋นตาน วันนี้เฮาก็มาอยู่กั๋นยาวๆ แหมหน้อยนึ่งเนาะ ในเรื่องแห่งเจ้าพญามิลินทปัญหา โยมป้อโยมแม่ท่านผู้ฟัง ตะวานี้เฮาก็ได้มาเถิงปัญหาในข้อตี้ 10 วันนี้ก็มาอยู่ในข้อตี้ 11 แล้วก็จะได้ขยายเนื้อความหื้อเข้าใจ๋ง่ายกับโยมป้อโยมแม่ท่านผู้ฟัง วันนี้ก็มาอยู่ในปัญหาข้อตี้ 11 เนาะ เมื่อพระราชาพญามิลิน ผู้ดำรงเป๋นแห่งพระราชา อยู่ในเมืองแห่งกลิงคะ ในชมพูทวีป ในสมัยหลังพุทธกาล ซึ่งพญามิลินนั้นเป๋นผู้ที่อยากจะถามในเกี่ยวกับเรื่องแห่งความที่เป๋นนามธรรม และเป๋นสิ่งที่พระองค์นั้นอยากจะเข้าใจ๋ ยังพระนาคเสน ได้ตอบ ได้สนทนาธรรมอย่างบัณฑิตเกิดขึ้น เพื่อที่จะเอาเหตุเอาผลและความเข้าใจ๋นั้นมาประพฤติปฏิบัติกั๋น วันนี้มาอยู่สู่ข้อตี้ 11 ในลักษณะของคำว่า วิริยะลักขณปัญหา วิริยะแปลว่าความภาคเพียร ความขยัน พระเจ้ามิลินนั้นได้ถามว่า ได้ตรัสถามว่า ท่านพระคุณเจ้า วิริยะมีลักษณะเป๋นอย่างไร พระนาคเสน แล้วพระนาคเสนนั้นก็ได้ตอบว่า วิริยะมีลักษณะค้ำจุนไว้ กุศลธรรมทั้งหลายทั้งปวง ที่วิริยะค้ำจุนไว้ย่อมไม่เสื่อมรอบ พระราชาก็ได้ตรัสถามมันว่า ขอพระคุณเจ้าได้อุปมาให้ข้าพเจ้าฟังอีกหน่อยได้ไหม พระนาคเสนก็ได้ตอบว่า เจริญพรมหาบพิตร ได้ เพื่อที่จะได้กระจ่างแจ่มชัด อุปมาว่าเมื่อเรือนจวนจะล่ม บุรุษค้ำจุนไว้ด้วยไม้อื่นๆ เพื่อไม่ให้ล่มฉันใด วิริยะมีลักษณะค้ำจุนไว้ กุศลธรรมทั้งหลายทั้งปวง ที่วิริยะค้ำจุนไว้แล้ว ย่อมไม่เสื่อมรอบ ฉะนั้น พระราชาก็ได้ตรัสถามมาว่า พระคุณเจ้า อุปมาให้โยมอีก ฟังอีก ได้ พระนาคเสนก็ได้บอกว่า เหมือนกับการออกรบ ต้องมีกองทัพหมู่ใหญ่ ที่ตีกองทัพทีละน้อยกว่าจะแตกพ่ายไป ภายหลังพระราชาจัดกองทัพหมู่อื่นๆ ส่งเป็นกองหนุนเพิ่มเติม กองทัพหมู่ที่น้อยกว่านั้น ครั้นเขาสมทบเข้าเป็นกองหนุน เขาจะต้องนำชัยชนะตีกองทัพหมู่ใหญ่นั้นให้แตกพ่าย ฉันใด วิริยะมีลักษณะค้ำจุนไว้ กุศลธรรมทั้งหลายทั้งปวง ที่วิริยะค้ำจุนไว้แล้วย่อมไม่เสื่อมรอบ ฉะนั้น แม้พระผู้มีพระภาคเจ้า ได้ตรัสกับพระภิกษุทั้งหลายว่า อริยสาวกผู้มีเพียร ย่อมละอกุศล ทำให้กุศลให้เกิดขึ้น ย่อมละกรรมที่มีโทษเสีย ทำกรรมที่ไม่มีโทษให้เกิดขึ้น ย่อมรักษาตนให้บริสุทธิ์อย่างนี้ พระราชาก็บอกว่า โอ้ พระคุณเจ้า ฉลาดจริงๆ โยมเข้าใจ๋แล้ว เข้าใจ๋อย่างใดก็ยังบ่ฮู้เตื้อเนาะ เอาละโยมป้อโยมแม่ เข้ามาสู่แห่งกำว่าวิริยะเป๋นในลักษณะแห่งกำว่าค้ำจุน โยมป้อโยมแม่ท่านผู้ฟังทั้งหลาย ในลักษณะแห่งกำว่าค้ำจุน เฮาจะหันได้ว่า หน้านี้หน้าลมหลวง เวลาใผมีสวนลำไยก็ต๋าม โยมป้อโยมแม่ท่านผู้ฟัง เฮากั๋วลำไยโค่นกับลมหลวง เฮาก็จะต้องไปเซาะไม้ก๊ำไว้ เพื่อบ่หื้อลมหลวงนั้น ปั๊ดหรือว่าหัก ปาลำไยนั้นโค่นได้ ตลอดจ๋นเถิงเป๋นสิ่งตี้เฮาจะตกไปในตางตี้ร้าย และมีผู้เป๋นกัลยาณมิตรมาคอยก๊ำอุดหนุนจุนเจือหื้อเฮานั้น ไปในสู่แสงสว่างตางตี้ดีเกิดขึ้น แล้วแห่งกำว่า สิ่งตี้เฮา มันมีกำว่ากุศลและอกุศล กุศลนั้นก็คือบุญ อกุศลนั้นก็คือบาป โยมป้อโยมแม่ ในตี้นี้เนี่ย กำว่าอกุศลก็คือบาป มันมีตั๋วอะหยังพ่อง สิ่งตี้เป๋นตระกูลของอกุศลมูล ตี้ตุ๊เจ้าได้ศึกษากั๋นมา ก็คือกิเลสกุศลมูลนั้นก็คือหมายถึงกิเลสตี้มันเป๋น เปิ้นฮ้องว่าจะเป๋นมนุษย์ก็ต๋าม จะเป๋นสัตว์เดรัจฉานก็ต๋าม มันมีเหมือนกั๋น ทุกคน ใผจะมีมากมีน้อย มันก็อยู่ตี้ต๋นตั๋วของเฮาเอง นั้นก็คืออะหยัง ก็คือความโกรธ ความโลภ และความหลง หรือราคะ ศรัทธาญาติโยมตังหลาย ในสิ่งตี้นี้เนี่ย เฮาจะหันได้ว่า ความเป๋นธรรมชาติแห่งจิตใจ๋ของมนุษย์ของคนเฮาเนี่ย มันบ่ชอบในสิ่งตี้มันมาขัดขวางเป๋นอุปสรรค มันชอบไหลไปต๋ามกระแส ไปลงตี้ต่ำ ไปสู่ต๋ามอำนาจของกิเลส และเฮาบ่ได้ฝืน นี่ก็คือเป๋นสิ่งตี้เป๋นพลังแหมตั๋วนึ่ง วิริยะพละ โยมป้อโยมแม่เฮาจะหันได้ว่า คนเฮานั้นถ้าเฮาบ่ได้ฝึก เฮาบ่มีความเพียร บุคคล กำว่าเพียรนี้ เพียรบ่ละโกรธ ความโกรธมันเป๋นไฟตี้สุมอยู่ในจิตในใจ๋ของบุคคลเฮา ถ้าเฮาลองศึกษาดูดีๆ ว่า ความโกรธนี้เนี่ย มันได้ประโยชน์อะหยังพ่อง ถ้าว่าคนเฮาบ่ได้ฝึกมัน ความโกรธมันบ่มีประโยชน์ใดๆ ทั้งสิ้น มันก่อหื้อเกิดแห่งความเลวร้ายต่อจิตใจ๋ต๋นตั๋วของคนเฮา มันจะผูกแห่งกำว่าอาฆาตพยาบาทต่างๆ นานา ข้ามภพข้ามชาติก็ว่าได้ และเป๋นสิ่งตี้เฮาจะหันได้ว่าบุคคลตี้ห้ามความโกรธบ่ไหว นั้นก็คือบุคคลตี้ขาดสติ ขาดความยั้งคิด แล้วไปได้สติต่อเมื่อทำสิ่งเหล่านั้นลงไปแล้ว และมีสติเกิดขึ้นในภายหลัง ต๋อนสุดท้ายมันก็เหลือความกิ๋นแหนง และความโกรธมันมาจากไหนเล่า มันก็มาจากก๋านกระทบทางประสาททั้งห้าของคนเฮา ทางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของคนเฮานี้เอง ถ้าอะหยังมากระทบล่ะ ก็คือรูป เสียง กลิ่น รสต่างๆ ถ้ามันบ่จับอกจับใจ๋แห่งจิตตี้ต๋ามความปรารถนาของมัน เมื่อเฮาปรารถนาว่าหื้อมันได้อย่างจิตใจ๋ตี้เฮาปรารถนา มันบ่สมปรารถนา และเฮาเกิดความโกรธ นี้ก็เป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่า นี้ก็คือความโกรธ มันบ่ได้ประโยชน์อะหยังขึ้นมา โกรธไปแล้ว มันก็บ่ได้เงินบ่ได้ทอง แถมบ่ปอ โกรธไปแล้วก่อหื้อเกิดไฟสุมในจิตใจ๋ เถิงเฮาจะอยู่ตี้เย็น ร่างก๋ายของเฮาเย็น แต่จิตใจ๋ของคนเฮานั้นมีแต่ความเร่าร้อน มันก็บ่ได้เกิดประโยชน์หยังขึ้นมา อย่างเช่นโยมป้อโยมแม่ หันลูกเต้าหรือหลาน เขาลุกขวาย แล้วเขาบ่ปรับปรุงพฤติกรรมในก๋านตื่นเจ๊า แต่โยมป้อโยมแม่เอาความเป๋นอดีต สมัยเฮาเป๋นสาว เป๋นหนุ่มเป๋นสาว และเฮาเอาไปเปรียบเทียบบอกว่า สูเขาเป๋นแม่ญิง ต้องลุกเจ๊า แต่เขาบอกว่า โอ้ นั้นสมัยของแม่เขาดู สมัยของน้องเขานี่ไปแหมอย่างเนี่ย และก็เป๋นสิ่งตี้เฮาจะหันสังเกตและพิจารณา ถ้าเฮาเดือดเขากู้วันกู้วัน เพื่อตี้จะหื้อเขานั้นลุกเจ๊าเหมือนดังจิตใจ๋ของเฮา แต่เขาก็ทำกิริยาอาก๋านลุกมาบ่เต็มอกเต็มใจ๋ แป๋งแน่งงอคอหัก โยมป้อโยมแม่ ถามว่าคนเฮาจะมีความสุขใจ๋หรือไม่ มันก็บ่มีความสุขใจ๋ เมื่อทำไปทำไป ด่าไปด่าไป ต๋อนสุดท้ายก็เกิดความแตกร้าว และก็เกิดกำว่า มีแม่นี่หย่อยอย่างบ่ฮู้ผีเบา ฮ้องลุก น้องลุกเจ๊าๆ ก็เพราะว่าเขาบ่หันคุณค่าว่า ป้อแม่ได้สอนอบรมว่า ก๋านลุกเจ๊าน่ะ ก่อหื้อเกิดแห่งความงดงาม ถ้าเป๋นผู้หญิง ก่อหื้อเกิดแห่งความงดงาม เพราะว่าจะได้ลุกมาหวีผม อาบน้ำอาบท่า นึ่งข้าวเป่าไฟ ถ้าว่าเป๋นลูกขวาย จะทำหื้องดงาม เหมือนดังผีเสื้อสมุทร ผมเผ้ารุงรังต่างๆ นานาเกิดขึ้น ตลอดจ๋นเถิงลูกหลานป้อจายก็ต๋าม ถ้าเป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าละอ่อน อย่างเช่น เฮาเลี้ยงละอ่อนมาเหมือนดังเตวดา บ่หื้อละอ่อนนั้นยอมได้ฮับแห่งความลำบาก บ่ได้มีก๋านแห่งความอดทนเกิดขึ้น ละอ่อนจะไปตี้ไหน เมื่อน้อยๆ ก็บอกว่ามันฮ้อน มันฮ้อนแม่ จะออกไปเดี๋ยวผิวเสียแม่ อยู่ในฮ่มนี่ก่อน มันแลงมันนึ่งไปก่อน ละอ่อนมันก็เลยติดแห่งความขี้เกียจขี้คร้านเกิดขึ้น แล้วเฮาจะมาดัดพฤติกรรมเขาต๋อนใหญ่ มันก็สายไปเสียแล้ว ถ้าว่าเฮาจะดัดพฤติกรรมของเขา ก็เอาตั้งแต่ 3 ขวบ 4 ขวบ ก้อยสั่งสมซึมซับไป ถ้าเฮาอยากจะหื้อเขาเป๋นคนมีจิตใจ๋เมตต๋า เฮาก็ต้องหาสิ่งตี้เป๋นกู้จีวิตของสัตว์แสนรู้ต่างๆ นานา หรือปาเข้าวัดเข้าวา ได้หันผ้าเหลือง ได้ทำบุญใส่บาตร จิตใจ๋เขาก็อ่อนโยนเกิดขึ้น แล้วเนี่ยเป๋นสิ่งตี้เฮามาแหมข้อนี้เนี่ย จะอธิบายลงไปแหมหน้อยนึ่งว่า ก๋านตี้บุคคลผู้เฮา คนเฮานั้น สิ่งตี้เฮาจะละแห่งกำว่ากิเลส ตี้อันเป๋นความอยากของคนเฮา ตี้มันเป๋นความโกรธนี่นะ โยมป้อโยมแม่ และเป๋นสิ่งตี้คนเฮานั้นจะต้องลองพิจารณาเกิดขึ้นว่า ก๋านตี้เฮาพยายามมีความภาคเพียรละแห่งกำว่าอกุศล อกุศล มันมีอกุศลมูลตี้มันเป๋น เพราะว่ามีโลภะ โทสะ โมหะ และสงเคราะห์เป๋นอุปกิเลสตี้นอนเนื่องไปแหม 16 ก่อนเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็คงจะบ่ลงลึกไป ลงไปต๋ามตี้ความเข้าใจ๋ของโยมป้อโยมแม่ ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าเฮาอยากจะละแห่งความละโมบโลภมาก ก็คือเฮาต้องขจัดเสียซึ่งความตระหนี่ถี่เหนียว ก๋านละโลภโมบมากนั้น มันบ่ได้ก่อประโยชน์อะหยังขึ้นมามากมายเกิดขึ้น ในตี้นี้ในทัศนคติของพันเอกปิ่น มุทุกัน ตี้ได้ว่า ก๋านตี้คนเฮานั้นฝึกจิตของคนเฮานั้น หื้อทานหรือว่าก๋านให้ ฝึกจิตใจ๋ของคนเฮานั้น ตี้มันถูก ถ้าความโลภครอบงำแห่งจิตแห่งใจ๋ มันจะเป๋นความเห็นแก่ตั๋ว และจะเป๋นก๋านกอบโกยหาเข้าตั๋ว แล้วจะทำหื้อผู้คนนั้นบ่อยากคบค้าสมาคมเกิดขึ้น และเป๋นสิ่งตี้ตรงกั๋นข้ามว่า ก๋านฝืนแห่งจิตใจ๋ของคนเฮา ในก๋านตี้เฮามีก๋านหยิบยื่นแบ่งปั๋นหื้อกับบุคคลอื่น หมั่นสร้างกิ๋นตานเต้าตี้เฮาทำได้ บางคนก็บอกว่า ต้องมีทรัพย์สินเงินทอง บ่จ๋ำเป๋น เพียงแค่เฮาหยิบยื่นแบ่งปั๋นของนิดของหน่อย มันก็ยังมีคุณค่า หื้อก๋ำลังจิตก๋ำลังใจ๋ ก็ถือว่ามันก็เป๋นสิ่งขจัดซึ่งความเห็นแก่ตั๋วเกิดขึ้น หื้อน้ำอกน้ำใจ๋ หื้อก๋านจ้วยเหลือต่างๆ นานาเหล่านี้เกิดขึ้น มันก็บ่เป๋นสิ่งตี้ขจัดเสียซึ่งความโลภ ถ้าเฮาแรกๆ นั้น เฮาทำยาก ถ้าเฮาทำบ่อยๆ ไปแล้ว จิตใจ๋ของคนเฮานั้นมันจะมีความเอื้อเฟื้อต่อคนรอบข้าง และก็เป๋นเสน่ห์มหานิยม บ่ต้องไปเรียนคาถาใดๆ ทั้งสิ้น เมื่อเป๋นสิ่งเหล่านี้ บ่ใจ้ว่าเฮาจะต้องหื้อหมดตั๋ว บ่ใจ้ เฮาหื้อต๋ามตี้เฮาปอมีก๋ำลังตี้จะยื่นแบ่งปั๋นหื้อ หื้อก๋ำลังจิตก๋ำลังใจ๋มากดีกว่าทรัพย์ไหนๆ เกิดขึ้น ก๋ำลังใจ๋นั้นเป๋นสิ่งตี้กำจัดเสียซึ่งความเห็นแก่ตั๋วได้เป๋นอย่างดีที่สุด โยมป้อโยมแม่ นี้แหละเป๋นตั๋วสิ่งตี้เฮาควรกำจัดแห่งกำว่าความโลภเกิดขึ้น ต่อมาก็คือเป๋นสิ่งตี้บุคคลเฮาหันแหมตั๋วนึ่ง ความโกรธเฮาจะกำจัดด้วยอะหยังล่ะ ศรัทธาญาติโยมตังหลาย นึ่ง ก็คือมีแห่งกำว่ารักเมตต๋า สอง ก็ต้องมีแห่งกำว่าขันติ ศรัทธาญาติโยมตังหลาย รักเมตต๋าก็คือเป๋นหลักแห่งความรัก ก๋านหื้ออภัย ก่อหื้อเกิดแห่งความรัก ก๋านหื้ออภัย นี้กำจัดเสียซึ่งความโกรธ ในสิ่งตี้เข้ามา บางครั้งบางคราวคนเฮาบ่มีความอดทน ต่อในสิ่งตี้เฮากระทำ แล้วบางครั้งบางคราวเฮาไปหลงตั๋วเองว่า ต๋นตั๋ว ตั๋วกู ของกู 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 แล้วตี้ไหนเล่า มันเป๋นของกู ส่วนสุดท้ายมันก็บ่มี มันก็เหลือเพียงแค่ผงธุลีดิน และอะหยังเล่าเป๋นของเฮา และเฮาจะเอาอะหยังเล่าไปเป๋นสมบัติในภพภูมิจ้าดหน้า ก็มีเพียงแค่บุญญาทรัพย์ และบารมีตี้เฮาได้สั่งสมไว้เพียงเต้าอั้น โยมป้อโยมแม่ มีเรื่องเล่าหั้นอยู่เรื่องนึ่ง โอ้ เวลาก็ผ่านไปเนาะ มีพระเถระนั้นอยู่รูปนึ่ง ตี้เป๋นสิ่งตี้เปิ้นฮ้องว่า เป๋นลูกศิษย์ของพระอานนท์ พระอานนท์หันเป๋นเด็กตี้เกิดแห่งความขอทานเกิดขึ้น แล้วก็ได้เก็บมา ศรัทธาญาติโยมตังหลาย มาเป๋นเด็กวัด และได้บวชเป๋นสามเณร ทีนี้เนี่ย คนตี้มีแห่งกำว่าเป๋นสามเณรนี้เนี่ย เป๋นบุคคลตี้ว่ามีความชินเคยชินกับในก๋านตี้เป๋นคนขอทาน และพระอานนท์นั้นได้เก็บมาเลี้ยง แล้วได้เป๋นบรรพชาสามเณรเกิดขึ้น ศรัทธาญาติโยม และก็เป๋นสิ่งตี้ตุ๊เจ้าจะอู้เถิงว่าพระปิละนะ เดี๋ยวเด้อ ก็คือก๋านฝึกจิตใจ๋ของคนเฮา คือสามเณร หรือเป๋นพระเถระปิโลติกะ สมัยเป๋นสามเณรแล้ว ศรัทธาญาติโยมตังหลาย พระปิละผู้นี้เนี่ย เป๋นเด็กขอทาน พระอานนท์นั้นเก็บมาชุบเลี้ยง และเป๋นบรรพชาเป๋นสามเณร แล้วความเคยชินแห่งความว่า ชีวิตตี้บ่มีแห่งความอะหยังมาบังคับบัญชา ก็คือเหมือนกับว่าเป๋นเด็กเร่ร่อน ชอบอยู่นอกบ้านอยู่เสมอ ชอบชีวิตในแห่งความเป๋นอิสระเกิดขึ้น เมื่อพระอานนท์นั้นเก็บชุบมาเลี้ยงแล้วก็ได้ยังชีพโดยก๋านบิณฑบาต จ๋นอ้วนอุดมสมบูรณ์ อ้วนดีพิมัน น่าฮักน่าจังเกิดขึ้น และทีนี้ก็เป๋นสามเณรใหญ่ เณรปิละผู้นี้เนี่ย ก็ก่อนตี้จะ ออกบวชนั้นก็ได้เก็บยังภาชนะตี้ตั๋วเก่าไปขอทาน ตลอดจ๋นเถิงเสื้อผ้า แล้วก็ได้เก็บไว้ตี้เก๊าไม้ เอาซ่อนไว้ตี้หั้น ตกมาวันนึ่งนั้นก็มาหันยังผ้าและยังอุปกรณ์ในก๋านตี้ไปขอทาน ก็ได้มีใจ๋กึ๊ดเถิงในอดีตว่า ก๋านตี้เฮาจะไปขอทานดีกว่า บัดนี้เฮาก็อ้วนดี พีมันเกิดขึ้น เฮาจะสึกแล้ว ศรัทธาญาติโยมตังหลาย แต่มีสติ มีตั๋วห้ามเบรกไว้ว่า อ๋อ ในวัดพระเชตวันนี่ อาจ๋ารย์ของเฮานั้นก็ดี ได้หื้อก๋ำลังอกก๋ำลังใจ๋และพร่ำสอนของเฮานั้นดีเกิดขึ้น และเฮาไปขอทาน เฮาเกิดหิวกระหาย ซูบผอม แล้วเฮาปิ๊กมาบวช อาจ๋ารย์จะบวชหื้อเฮาหรือไม่ สามเณรผู้นี้ก็ได้มีความขันติ มีความอดทน อดทน เป๋นสิ่งตี้เฮาจะหันได้ว่า ความอดทนนี่ก่อหื้อเกิดแห่งความงามเกิดขึ้น เมื่อวันเวลาผ่านไป สามเณรนี้ก็ได้ประพฤติปฏิบัติธรรม ได้บรรลุเป๋นพระอรหันต์ และได้อุปสมบทเป๋นพระเถระ ศรัทธาญาติโยมตังหลาย นี่ก็คือคุณสมบัติแห่งกำว่า ขันติ ถ้าเฮามีขันติ มีความอดทน ต่อสิ่งตี้มายุแหย่ตะแคงลั่วของเฮา เขาจะมาอู้ใส่ไฟอะหยังก็ต๋าม เฮาจงฮับฟัง ฮับฟัง แต่เฮาจงระมัดระวังแห่งความกึ๊ดของตั๋วเอง ถ้าว่าเฮาปรุงดี ถ้าเฮากึ๊ดดี เฮาหาเหตุหาผล และเฮาหันว่ามันมีประโยชน์ เฮาก็เก็บมากึ๊ดพิจารณา แล้วมันบ่มีประโยชน์ เฮาจงโยนทิ้งไปต๋ามกาลเวลา อย่าเก็บมาใส่ใจ๋ แล้วเป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่า ความเป๋นธรรมชาติกิเลสของมนุษย์ของคนเฮา จิตใจ๋ บางครั้งบางคราวคนเฮาบ่ยอมมีความอดทน ต่อกำด่า ต่อกำว่าร้าย เพราะว่าธรรมชาติมนุษย์ของคนเฮาเนี่ย มันมีจิตใจ๋ชอบบ่ยอมฮับความจริงเกิดขึ้น ถ้าเฮายอมฮับความจริงเสียเล่า มันอะหยังเหตุร้ายๆ มันก็บ่เกิดขึ้น ถ้าว่าเขาว่าเป๋นหน้าสัตว์อย่างใดอย่างนึ่ง ในสายต๋าของเขานั้นมองเฮาเป๋นสัตว์ แต่เฮาเป๋นมนุษย์ เฮาบ่ใจ้ ตี้เขาว่านั้นบ่ใจ้ตั๋วเฮา อย่างนี้เป๋นต้น ต่อมาศรัทธาญาติโยมตังหลาย ก็คืออวิชชา เฮาเพียรละในสิ่งตี้เป๋นตั๋วโมหะ ก็คือสิ่งตี้คนเฮานั้นควรจะมีก๋านฝึกจิตใจ๋ของคนเฮานั้น หื้อมีปัญญา หื้อมีหิริ และมีแห่งความว่า ความสันโดษ ความมีความพอเพียง ความพอใจ๋ และตั้งอยู่ในแห่งกำว่า สัมมาอาชีวะ เลี้ยงชีวิตของคนเฮานั้นชอบ นี่ก็คือเป๋นสิ่งตี้จะพิจารณาตี้ตุ๊เจ้าลูกตุ๊เอามาฝาก ก็คือ เปิ้นฮ้องว่าเป๋นสิ่งตี้เฮาควรจะมีเพียรละแห่งความโกรธ ด้วยความมีเมตต๋าและมีความขันติและมีความอภัย ละความโลภโดยก๋านบริจาค โดยก๋านจ้วยเหลือเอื้อเฟื้อเสียสละ มีก๋ำลังใจ๋ หื้อก๋ำลังใจ๋ เพียรละอวิชชา ก็ด้วยความใจ๊ปัญญาของคนเฮาหื้อพิจารณา และจงพอใจ๋ในสิ่งตี้ตั๋วเฮามี ยินดีในสิ่งตี้เฮาได้ และเฮาจงมีสติอยู่เสมอ จะเจื้ออะหยัง หื้อ นึกเถิงกำสอนของพุทธองค์ในเรื่องกาลามสูตร อย่าเจื้ออะหยังง่ายๆ ตราบใดตี้เฮาบ่ได้ประพฤติปฏิบัติ นี้แหละเป๋นเครื่องก๊ำจูน ตี้พระนาคเสนได้ตรัสธรรมหื้อกับพญามิลิน ศรัทธาญาติโยมตังหลาย ใจ๋อยากจะอู้ลงลึกๆ เวลามันบ่ปอเนาะ วันนี้ผู้ติดต๋ามรับฟังมีตังคุณโยมสมศรี น้อยปัญญา แม่ครูกัญญา กศน. นุชรีนะ พี่พิกูลเนาะ และป้อหนานอินสม ป้อหนานเจ็ดสี อนุโมทนาเด้อป้อหนาน ตี้ได้ร่วมทำบุญซื้อตี้ดิน แหมนึ่งบุญญาบารมี วันนี้ถ้าถูกหวยก็ฮอมเพิ่มเติมได้เด้อ แม่ทองคำ ที่องค์คำ บ้านเสาหิน บ้านเสาหินอากาศหั้นจะเย็นเนาะ เอาละ โยมป้อโยมแม่ วันนี้ขออภัยกับป้อหนานเด้อ บ่ได้อู้ตางโทรศัพท์ เอาละ ใผรับฟังอยู่ตางบ้านพ่อง เดี๋ยวเน้อ แม่หอมป่าซาง แม่น้อยในเมืองเนาะ ตี้ได้ฝากมา เอาโทรศัพท์ตางบ้านเอาเด้อวันนี้นะ ป้อหนานขออภัยเด้อ วันนี้บ่ได้สนทนาธรรม เอาโทรมาได้ 0631639950 0631639950 แม่หอมป่าซาง แม่น้อยในเมือง ตางโทรศัพท์เนาะ 0631639950 เจริญพรแม่อาลี จ้า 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 อนุโมทนาเด้อ กำลังใจให้กับพระอาจารย์ จ้า โยมแม่ จ้า 0631639950 เออ ลืมบอก โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ใผอยากจะเป๋นเจ้าภาพหุ้มเบาะโซฟาเก่าของเปิ้น เอามาหื้อวัดหันสภาพมันดี แต่หนังมันขาดบ่ได้ เอาไปหื้อในช่าง ตี๋ราคาเปิ้นเอาอยู่ 4,500 ใผอยากจะมีเจตนาร่วมบุญกั๋น เพราะว่าของใจ๊สอยของวัดของวา วัดทุ่งผักเก็ดมันบ่มี เป๋นโซฟา เป๋นอะหยังบ่มีเนาะ ใผจะทำบุญก็ทำได้เด้อ ของใผนี่โทรมา 101 เนี่ย เจริญพรแม่ แม่อู้ตางโทรศัพท์เด้อ อ้าว โทรมาได้ 0631639950 หันว่าสภาพโซฟามันดี แต่หนังมันขาด หนังมันปุยยุ่ย มันหมดอายุ แต่ตั๋วโซฟานั้นมันยังสภาพดี ก็เอาไปหุ้มเบาะใหม่เนาะ หุ้มหนังใหม่ ช่างเอา 4,500 โยมป้อโยมแม่ต้านใด มีใจ๋ตี้จะสร้างบุญสร้างกุศลไว้กับวัดกับวา วัดทุ่งผักเก็ดเนาะ ตี้ฮับพระสงฆ์องค์พระเจ้าบ่ค่อยมี เจริญพร เจ้า ข้าพเจ้าอยากทำบุญตี้ดินกับพระคุณเจ้าเจ้า อ๋อ เจ้า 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 ก็ได้จะโทรหาเนาะ แม่เนาะ แม่หยังนี่ เจ้า แม่หยัง แม่คำอินทร์ โพธิมาเจ้า แม่คำอินทร์ โพธิมา ก็ได้ลูกตุ๊จะโทรหาเด้อแม่เด้อ เจ้า ขออนุโมทนาโตย เจ้า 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 อ้าว ใผจะโทรมา 0631639950 รอโยมป้อโยมแม่สร้างบุญกุศลในก๋านทำบุญซื้อตี้ดินอยู่เด้อ ทำเต๊อะโยมป้อโยมแม่ จะทำมากทำน้อย ดีกว่าเฮาบ่ได้ทำเสียเลย ถ้าบ่มี ขอกำลังอกกำลังใจ๋ เป๋นสร้างบุญญาบารมีร่วมกั๋น โยมป้อโยมแม่ท่านผู้ฟัง น้ำฝนตกทีละหยด ถ้าเฮาเอาถังตวงไว้ มันก็ย่อมเต็มถัง ได้ฉันใด บุญกุศลโยมป้อโยมแม่ ทีละเล็กทีละน้อย มันก็ย่อมเต็มถัง เต็ม บุญย่อมเต็มได้ฉันนั้นเช่นเดียวกั๋นเนาะ วันนี้ก็ได้โอกาสยอยงปั๋นปอนแบบพื้นเมืองเหนือ หื้อโยมป้อโยมแม่ท่านผู้ฟังตังหลาย ได้กำเมาเอาใจ๋ จะปั๋นปอนทุกวันตั้งนี้ไปจ๋นเถิงวันตี้ 15 เมษาเด้อ ยังรอทานสารน้ำใจ๋ของโยมป้อโยมแม่อยู่เนาะ ใผบ่โทรมาแล้วกานี่ เงียบปิ้ง 0631639950 ป้อหนานสายัณบ่มีใผโทรมา ป้อหนานโทรมากำเด้อ เอาละ บ่มีใผโทรมาวันนี้ ผู้ฮับฟัง สาธุอนุโมทนาตวยเด้อ ตี้โยมป้อโยมแม่ติดต๋ามฮับฟังต๋ามเฟซบุ๊กก็ดี ฮับชมตวย ตลอดจ๋นเถิงโยมป้อโยมแม่ตี้ฮับฟังอยู่ตางบ้านเนาะ เถิงบ่ได้โทรมาก็ไม่เป็นไร อ๋อ ได้ฮับแล้วเด้อ แม่หื้อกดผิดเนาะ เป๋นหยัง 0631639950 0631639950 เอาป้อหนานโทรมาเด้อ เด้อ เฮาจะโทรไปหาป้อหนานดีกว่า อ้าว ป้อหนานเฮาโทรบ่ได้เฮ้ย อ๋อ แม่วลี แม่วลี ฮัลโหล เจริญพรเด้อ ก็จะหื้อมันเหมือนดั่งใจ๋ไปได้อย่างใดแม่ ลูกโทรมาเจ๊าแม่ไป อาจารย์สมชาติอะ เมื่อเจ๊าแม่ไปหาอาจารย์สมชาติ ไปทำบุญกับอาจารย์สมชาติ ดีแล้ว ดีแล้ว สาธุ ฟังก่อนนี่ ก็ฟังอยู่นี่แม่ สาย อู้ตางโทรศัพท์ จะไปเสียงสะท้อนเหมือนกั๋น ปิดวิทยุเหีย เมื่อเจ๊าแม่ไปหาอาจารย์สมชาติมา ก็ฮู้แล้วนะ แม่ไปทำบุญกับอาจารย์มาที่ป่า จ้า จ้า สาธุ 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 เจ้า เจ้า จ้า ดีแล้ว สาธุ อนุโมทนา เอาละ หมดเวลาพอดีป้อหนาน บ่ตันเตื้อเนาะ โอ้ อ่ะ เจริญพร แม่ประกายเพิกประตัน เจ้าแม่ จ้วยเป๋นก๋ำลังใจ๋เน่อ เจ้า แม่หยังนี่ฮะ แม่จันแก้วจ้ะ เออ แม่จันแก้ว ดีละเนาะ สาธุ จ้า จ้วยเป๋นก๋ำลังใจ๋เน่อ จ้า เป๋นหยังแม่ ฮับฟังก็ดีแล้ว จ้า เป๋นเมินๆ เจ้า เจ้า บุญรักษาเด้อ แม่ประกายพฤกษ์ บ้านสารภีเนาะ เอาละ หมดเวลาพอดีแม่เหย เอาไว้ฮับฟังกั๋นตี้ 104.5 เนาะ วันพฤหัสและวันศุกร์ เวลา 5 โมงเถิง 6 โมงโดยประมาณเด้อ วันนี้ก็ไว้เพียงเต้าอี้ ขอบุญกิ๋นบุญตาน ปกปักรักษาโยมป้อโยมแม่ ท่านผู้ฟัง มีสุขภาพร่างกายแข็งแรงเหมือนกั๋นจุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง